ދެން އާ އަހަރު މާދަމާ ފެށޭއިރުގަ 6%އަށް ޖީއެސްޓީ އިތުރުވެގެން މިދަނީ. ރައްޔިތުން އަނެއްކާވެސް އިތުރު ބުރަކަމެއް އަންނާނެ އަހަރަކަށް ވެގެންދާނެ. ރާއްޖެއަށް އެތެރެކުރެވޭ މުދާ އެތެރެ މި ކުރަނީ ޑޮލަރަށް. އެކަށް ވެސް ހެޔޮ ބަދަލެއް އައިސްގެން. އެހެންވެ މި ފެށޭ އަހަރަކީ އެއްގޮތަކަށް ވެސް ޑިއުޓީ ފްރީ އަހަރެއް ވެސް ނޫން. އަދި ރައްޔިތުންނަށް އުފާ ފާގަތި ކަމަށް އުއްމީދު ކުރެވޭނެ އަހަރެއް ވެސް ނޫން. ހަމަ އަނެއްކާވެސް އިތުރަށް ރައްޔިތުންގެ އަތުން އިތުރު ފައިސާތަކެއް އާމްދަނީގެ ގޮތުގަ ސަރުކާރަށް ޖަމާވެގެންދާނެ އަހަރަކަށް ވެގެންދާނެ.